ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. కనకవాగు, ఎందుకొచ్చావు? నేను నీ మనసులో లేనని చెప్పావు. ఇంకా కూడా నీ మనసు కరగలేదా? లేకపోతే నన్ను బయట వాళ్ళ కిందే జమ కట్టేశావా? లేక నువ్వు నన్ను కంప్లీట్గా దూరం పెట్టావా? ఎందుకు విహారీ గారు అంతంత మాట్లాడుతున్నారు? ఇన్ని రోజులకి నీకు చిన్న మంచి జరిగితే అదే నాతో కూడా పంచుకోకూడదనుకున్నావా? ఎందుకు కనకం? నీ మెడలో తాళి కట్టి నడి రోడ్డు మీద వదిలి నీకు తీరని అన్యాయం చేశానా? నా మీద ఎంత కోపం నీకు?